찬미수님, 오늘은 조금 올리는 게 늦었습니다. 이게 사실 제가 여기 시간 기준으로 토요일 저녁 때 이렇게 올리는데, 어제 어떤 이제 가정집에 초대를 받아서 좀 일찍 준비해서 이렇게 나가느라고 이렇게 오늘 올리는 게 좀 늦었습니다. 사순 3주일인데 여러분들 어떤 사순식의 어떤 다짐들이나 이런 것들이 잘 이루어져 나가고 있었으면 좋겠습니다. 이제 오늘 독서와 복음을 이렇게 함께 바라보면 출애굽의 여정이라는 그 약속의 땅이라는 그런 약속의 땅을 향한 여정을 이렇게 다루고 있다는 공통점이 있죠. 1독서에서 이제 불타는 떨기나무에서 하나님께서 모세에게 당신을 드러내시는 이 모습에서 이제 원출애굽, 이제 본래 이 출애굽이 시작되는 모습을 이야기를 해주죠. 그리고 이 독서에서는 이 이스라엘 백성들의 출애굽 여정을 이렇게 회상하면서 이제 우리가 그들이 저질렀던 같은 실수를 반복하지 않도록 이렇게 준비시키고 있습니다. 그리고 복음에서 보면 예수님께서 이제 우리의 영적인 출애굽 여정이 이제 타성에 젖지 않도록, 안주하지 않도록 계속해서 회개를 촉구하시는 모습을 우리는 볼 수 있죠. 그래서 1독서에서 이렇게 보면 이 하나님께서 이스라엘 백성을 이제 약속의 땅으로 이끌어내시겠다, 이집트의 억압에서 벗어나서 약속의 땅으로 이끌어 주시겠다 하신 이 말씀이 오늘날 우리에게 그대로 적용이 되고 있죠. 영적인 출애굽이라고 우리가 표현을 합니다. 그래서 이 과거 이스라엘 백성의 잘못들을 되돌아보면서 이제 그러한 과오들을 답습하지 않는 게 되게 중요하죠. 근데 이제 중요한 건 우리 수천 년 전에 그 이스라엘 백성들도 그리고 우리도 다 똑같은 사람이기 때문에 같은 잘못들을 반복을 합니다. 그래서 이스라엘 백성들이 이제 이집트에서 안락했다고 자신들이 이제 왜곡된 기억에 그렇게 젖어서 이집트에 있던 시절로 되돌아가려고 이렇게 계속하는 그런 모습을 보여주죠. 여러 가지 뭐 이제 불평불만을 하면서 이렇게 같은 잘못을 반복해 갑니다. 그래서 결국에는 이제 40년이라는 세월이 걸려서 심지어 그 다음 세대가 약속의 땅으로 들어가게 되죠. 그래서 이제 성서신학적인 표현으로 이렇게 보면 출애굽의 반대되는 움직임이라고 표현을 해서 반출애굽이라고 이야기를 해요. 근데 이 오늘날 영적인 출애굽 여정을 해나가고 있는 우리 역시도 마찬가지가 아닐까 싶어요. 이 세상의 안락함이나 어떤 편안함이나 어떤 세상적인 이런 만족들 때문에 그 안에 그냥 스며들어 있는 그분의 이제 섭리가 이렇게 담겨져 있다는 것을 이제 망각한 채로 이제 그분의 뜻과는 그분의 섭리와는 반대 방향으로 우리가 같은 잘못들, 같은 실수들을 이렇게 반복하는 경우가 참 많이 있다는 반성을 스스로도 해보게 됩니다. 이제 여러분들도 마찬가지일 거예요. 생각해보면 고해성사 때 늘 같은 잘못들을 이제 반복해서 고해를 하게 되죠. 많은 경우가 대부분이 그래요. 근데 이제 그래서 미국 신자분들 중에도 뭐 이런 것 때문에 오히려 고해성사 보는 게 더 이제 불편하다라는 그런 이야기를 하시는 분이 계세요. 그래서 제가 뭐 그 고민을 해결해 드릴 수는 없잖아요. 그래서 그렇게 대답을 해드렸습니다. 반문을 한 거죠. 아니, 같은 죄 고백하는 게 이게 싫으면 어떤 새로운 죄를 더 지어오실래요? 이렇게 한번 여쭤봤더니 웃으면서 이렇게 알았다 하고 가시더라고요. 어느 정도 답변이 되지 않았나 스스로 한번 그렇게 생각을 해봅니다. 그래서 이제 중요한 것은 하느님이 우리의 이렇게 끊임없이 반복되는 죄 고백을 절대 지겨워하지 않으신다는 점이 중요하죠. 그래서 바로 이러한 하느님이 우리를 향해서 우리에 대해서 이렇게 끊임없는 그런 자비와 인내를 보여주고 계시기 때문에 우리가 돌아서야 할 이유가 생기고 돌아서야 할 힘이 생기는 게 아닐까 싶어요. 그래서 우리가 희망을 품고 계속해서 회개하면서 이 길을 걸어갈 수 있는 게 아닐까 싶습니다. 그런 관점에서 보면 이제 우리가 이제 오늘날 이제 현대적인 의미의 이제 출애굽 여정을 걸어가면서 조심해야 될 부분이 이스라엘 백성들이 보였던 그 반출애굽의 모습이겠죠. 근데 이거를 이제 오늘날 우리 표현으로 바꿔서 한번 이야기를 해보면 저는 영적인 관성이라고 한번 이야기를 해보고 싶어요. 이제 물리학적으로 보면 이제 관성의 법칙이라는 거 아시죠? 그래서 있던 물건은 계속 멈추어져 있으려고 하는 그 습성이고요. 가던 물건은 그 길로 계속 가려고 하는 겁니다. 쉽게 말하면 버스에서 멈췄다 갑자기 급출발하면 뒤로 넘어지는 것처럼, 아니면 계속 가다가 급정거하면 앞으로 쏠리는 것처럼 가던 힘을, 아니면 멈춰있던 힘을 그대로 유지하려는 그런 습성입니다. 그래서 멈추어져 있으면 출발하기 힘든 것처럼 이제 우리도 현실에 안주하고 계속 이렇게 앉아있으면 앞으로 걸어나갈 그 동력을 잃게 되기 마련이죠. 그래서 우리의 이 영적 여정이 끊임없이 회개하고 앞으로 계속 전진해 나가는, 걸어나가는 그러한 여정이어야 한다는 겁니다. 그래서 이렇게 우리의 영적인 운동이 멈추어져 있는 힘이 아니라 움직이고 있는 관성의 법칙을 따르는 그러한 우리의 신앙 여정이었으면 좋겠습니다. 그래서 내가 계속해서 걸어나가고 있는지, 혹시 내가 이 길에서 잠시 쉬면서 안주하고 있는지 되돌아보면서 내가 이 멈춰있는 움직임을
앞으로 향해 걸어가고 있는 전진하는 움직임으로 바꿀 수 있는 그런 한 주간 보내셨으면 좋겠습니다. 아멘.